입니다. 긍정부여 강사 투제이입니다. 오늘은 긍정의 장작 넣기 109일차 시작해 보도록 하겠습니다. 오늘은 긍정적인 사고를 꾸준히 해야 하는 이유에 대해서 말씀드리도록 하겠습니다. 긍정적인 사고를 꾸준히 해야 하는 이유는 정말 단순합니다. 어떤 심리학 교수님이 이런 말씀을 하셨습니다. 우리가 삶을 살아가는 데 있어서 그냥 평범하게 살아가고 그냥 일상을 살아갈 때는 긍정적인 생각하기는 쉽다. 그런데 정말 부정적인 상황, 정말 힘든 일, 속상한 일에 있었을 때 그것을 긍정적으로 전환하여 긍정적인 에너지로서 다시 회복하는 사람이야말로 진정한 긍정적인 사고를, 긍정적인 생각을 하는 사람이라고 말씀을 하셨습니다. 그러면서 그 영상을 들으면서 저게 바로 긍정적인 사고를 꾸준히 해야 하는 이유구나 라는 생각이 들었습니다. 왜 꾸준히 해야 하냐면요. 그런 부정적인 상황에서 대부분은 부정적인 감정과 부정적인 반응으로 나는 못해, 좌절을 맛보고 힘들어하는 경우가 많습니다. 그런데 긍정적인 사고를 매일매일 꾸준히 했었던 사람은요. 긍정적인 데이터가 올라가기 때문에 무의식적인 공간에 나의 긍정적인 데이터가 쌓여있기 때문에 내가 그런 상황이 주어졌을 때 이거 저번에 해결했었던 문제인데 한번 해볼까? 한번 긍정적인 생각으로서 한번 차분하게 여유있게 단순하게 한번 즐기면서 한번 이 문제를 해결해 가보자 라는 생각으로서 긍정적으로 나아갈 수 있습니다. 그러니까 긍정적인 사고를 꾸준히 해야 하는 이유겠죠. 여러분들 삶을 살아가는 데 있어서 긍정적인 사고는요 정말 단순합니다. 그냥 좋은 생각, 좋은 행동으로서 삶을 살아가는 것이 긍정적인 사고를 만들어주는 큰 환경을 만들어줄 수 있습니다. 저번에 한번 영상으로 말씀드린 적이 있습니다. 긍정적인 사고를 하면요. 나의 감정과 기분이 좋아지고요. 그 감정과 기분이 좋아짐에 따라서 나의 마음의 심적인 상처, 그 아픔을 회복할 수 있다. 그래서 긍정적인 사고를 하면 좋은 생각과 좋은 행동을 통해서 좋은 현실을 만들 수 있다라고 말씀을 드린 적이 있습니다. 그래서 여러분들이 삶을 살아가는 데 있어서 긍정적인 사고는 제가 말씀드렸듯이 필수라고 영상에도 자주 얘기했고요. 제 여기 썸네일이라든지 그 동기부여 이제 그 채널에 들어가 보시면요. 긍정의 사고는 필수라고 말씀을 드렸습니다. 왜냐면요. 내 삶을 행복하게 살아가고 싶다. 내 삶을 좋은 삶으로서 나아가고 싶다. 라고 하는데 부정적인 생각으로서 좋은 삶을 살 수 있을까요? 부정적인 생각으로서는 부정적인 삶만 살 뿐입니다. 그러니 여러분들이 정말 내 삶을 전환하고 싶고 내 삶을 좋은 삶으로서 살아가고 싶다면요. 긍정적인 사고를 선택하시길 바라겠습니다. 긍정적인 사고는 필수 요소입니다. 그러니 여러분들도 삶을 살아가는 데 있어서 긍정적으로 삶을 살아가시면 좋을 것 같습니다. 요즘 그 원형적 사고 아시나요? 장원영 아이돌 이제 아이브의 장원영 씨가 이제 그 많이 하는 이제 생각을 초긍정적인 사고를 원형적 사고라고 얘기하는데요. 예를 들어서 이렇게 물어봤습니다. 장원영한테 어떤 배우가 이렇게 물어봤습니다. 연을 날리러 갔는데 연이 안 날아서 속상하다. 이럴 때는 원영 씨는 어떤 생각을 하시나요? 했을 때 장원영 씨의 대답은 연을 날리려고 했는데 안 떠서 뭔가 좀 속상하지만 그 연을 날리려 했던 행동 덕분에 하늘을 보게 되었구나. 맑은 하늘을 보게 되었구나. 너무 그래서 완전 럭키비키구나. 이런 식으로 표현을 합니다. 이렇듯 장원영 씨의 그 원형적 사고의 바이브가 나올 수 있는 이유는요. 매일매일 꾸준히 장원영 씨는 긍정적인 사고를 하는 사람이기 때문에 그 속상한 일이 있어도 다른 생각으로서 긍정적인 사고로서 그것을 전환을 하여 앞으로 나아가는 것이죠. 그래서 왜냐면요. 장원 씨의 삶을 보시면 아이돌의 삶 이제 막 여러 가지 행사도 하고 엄청 힘들겠죠. 심적이나 육체적으로 힘들 거고요. 악플도 많이 달릴 거고요. 그런데도 쓰러지지 않고 계속 긍정적인 사고로 자기 자신을 사랑하고 나아가기 때문에 그런 럭키비키라는 자신만의 유행어로 통해서 긍정적인 사고를 전환하는 것 같습니다. 그러니 여러분들도 자신만의 럭키비키를 하나 만들어 보시고 긍정적인 사고, 긍정적인 행동으로서 삶을 살아가시면요. 내가 힘든 일이 있어도 그 힘든 일을 전환할 수 있는 긍정적인 데이터가 나 안에 있다라는 그 믿음이 있기 때문에 내 삶을 더욱더 잘 갖고 나가실 수 있을 겁니다. 그러니 제 영상을 통해서 오늘 한번 긍정적인 사고 한번 해볼까? 라는 생각으로
오늘 있었던 일 간단하게 적어보시고 감사할 일, 감탄할 일, 감동받을 일도 한번 적어보시길 바라며 삶을 살아가시길 바라겠습니다. 삶은 단순하게, 삶은 즐겁게, 그리고 하루하루 그냥 충실하게 주어진 일에 긍정적인 사고로서 살아가시면 여러분들에게 큰 도움이 될 것이고 여러분들의 삶은 행복할 것입니다. 저는 오늘 또 긍정적인 사고를 통해서 여러분들에게 좋은 영상을 제공하는 투제이입니다. 좋아요와 구독 눌러주시고 다음 영상 기대해 주시면 감사하겠습니다. 그럼 내일 뵙도록 하겠습니다. 안녕.